नमस्ते वेलकम बैक मंच मंच कलेक्शन अच्छे फेस्टिव कलेक्शन अंटी वीडियो शेयर चेयरानी आलरे तस्कोचा सो असल स्किप चूँक आनलन आफ्लन अना रे परम शॉपिंग अवेलेबिलिटी काबी नचिंद पर्चे चुस्कुस्तु अंदर बजेट नेक्स्ट फस्ट वन चूस कुर्ती अंडी कुर्ती दुपट्टा अलगे दाखते किप बेल्ट तो वीं आल सैजेस अवेलेबल फुल गेरा कॉन्सेप्ट रेयॉन फैब्रिक वन इधी प्रिंट का आलरेडी मन की फैब्रिक डिजाइन अंत ग्लिटर लगा अट्ला कनपड़ेमोन सो मंचते लहरिया स्टाइल फ्रंट से मिरर वर्क कॉन्सेप्ट गेरा वी दाखी दुपट्टा वाबी लुक् चाला बहुत दुपट्टा को ओपन चेस्ता ओनली कॉस्ट 890 रूपीस दीनकोच्चिनटुवंटि हिप बेल्ट इप्पुड मोत्तमंत हिप बेल्ट्स ट्रेंडिंग काबट्टी मन की बजेट रेंज लो सेमी पार्टी वेर लेकिन आफीस वेर कोवच्छी लहेरिया स्टाइल मनकैते गनुक पिंक काटन दुपट्टा बेस पैन वच्चिंदी दीनिलो टोटल गा टू कलर्स अवेलेबल गा उन्नायी मंची लेंथी दुपट्टा अंडी क्लाथ परंगाने मनकैते प्रैस अनेदी उंटायंडी मीरु चूसुकोवच्चु एंत मंची दुपट्टा दीनिकोच्चिंदनी दुपट्टानी मीरु मल्ली वेरे वाटिकी मीद कूडा वाडुकोवच्चु अंड इंस्टाग्राम कूडा अयिते गनुक डिस्क्रिप्शन लो उंदंडी मीरु फॉलो अयिपोंडी अड्चे लेटेस्ट कलेक्शन अपडेट्स अतूनाई डेली अला पर्चे चुस्कुस्तु सो ओवराल थ्री पीस कॉन्सेप्ट सेट अटे हिप बेल्ट तो कल मन को डिजाइन दीनों टू कलर्स अवेलेबल इंको कलर से ब्लू कॉम्बिनेशन पैन वी दीन दुपट्टा मेवा स्क्रीन षाटी दाने प्रकार पर्चे चेसको सैज वाइज ओवराल मन फस्ट कैटलाग अभी 3x4 हैंड तो वैसे करो क्लास डिजाइन अंडी चाल बहुत क्यूट गाउन लगा अला वेसकोवन सो मन की नेक दर वैसे ग्रिपिंग पर्पस रेंडु स्ट्रिप्स एलास्टिक ग्रिपिंग शोल्डर 3x4 हैंड क्यूट दीन स्लीव्स विथ एलास्टिक तो वाँवी विथ लाइनिंग मोतमंत जॉर्जेट पैन बुटी चला हाईलाइट है फ्रंट एंड बैक वे स्मोकी स्टाइल वी मोतमंत एलास्टिक ग्रिपिंग चाल चक्कर फिटिंग पर्फेक्ट उदी इध हैंड्स एवरकना कावाले इंदो कलर चार्ट अवेलेबल ने कलर्स पड़ता है बैक दीन डिजाइन इंटरलॉक स्टिचिंग अंड लाइनिंग इक मन की डबल प्रिल तो कॉन्सेप्ट वी इध लाइनिंग మంచిగైతే గనుక కాటన్ లైనింగ్ పైనే మనకి లైనింగ్ కూడా ఉంది పేస్టల్ కలర్స్ ఆల్ అవైలబుల్ గా ఉన్నాయండి మీకు ఎల్ ఆర్ ఎం సైజ్ పైన అయితే గనుక తీసేసుకోవచ్చు వెస్టర్న్ అనుకోండి లేకపోతే ఇంట్లో అలా వేసుకునే దానికి ఒక అల్కా డిజైన్ లో జార్జెట్ లో మాక్సీ షార్ట్ లెంగ్త్ లో అనుకోండి సో ఆ డిజైన్ లో అయితే గనుక మీకు ఇందులో ఉన్న 4 కలర్స్ ఇక్కడ పెడుతున్నాను నాలుగిటికి నాలుగు కూడా మంచి కలర్స్ ఉన్నాయి మీకు ఏ కలర్ కావాలంటే ఆ కలర్ ప్రకారంగా తీసుకోండి స్టాక్ అవుట్ అవ్వకముందే ఓన్లీ 790 రూపాయస్ కాస్ట్ లో ఇది అవైలబుల్ ఉంది नेक्स्ट मरोक डिजाइन अंडी इदे मन के एल अंड एक्सएल साइज वार अवेलेबल नैरा काटन कचिंदी सो इतेंटे ओनली टॉप मात्रमे अंटे इला कुर्ती मात्रमे वस्तुन्नमाट मन की नैरा ट्रेंडिंग अभी आलिया कट नेक तो अयिते गनुक मन की नेक पार्ट हाईलाइट चेशारु नेनु ओकसारि क्लोज अप लुक चूपेडतानंडी फ्रंट अंड बैक मीरु चूसेसुकुन्नारु कदा लुक अयिते स्क्रीन षाट चेसुकोंडी आनलाइन अंड आफ्लाइन रेंडु सर्विस अवेलेबल गा उन्नायि मीरु आनलाइन लो तीसुकोवालनुकुंटे गनुक डिस्प्ले पैन रेंडु कांटाक्ट नंबर लो मीकु एदैते नच्चिंदि मी साइज एंटनेदैते गनुक अक्कड एंक्वैरी चेयंडि स्टॉक अवेलेबिलिटी उन्न तर्वाते मीरु अमौंट अनेदि पे चेयाल्सि उंटुंदन्नमाट अंड शिपिंग एक्स्ट्रा नो कैश ऑन डेलिवरी अंडि रियल मिरर वर्क इदंता कूडा मनकि दीनिलो 4 कलर्स उन्नायि एल एक्सएल साइज मात्रमे अवेलेबल गा उन्नायि मीकु नच्चिन कलर प्रकारंगा मीरु पर्चेस चेसुकोंडि ई 3 कलर्स लोंचि मीकु ए कलर कावालनि मीरु अनुकुंटे इदि ओवराल गा लुक अंडि ओकवेळ आफ्लाइन लो अंटे स्टोर विजिट अयि तीसुकोवालनुकुन्ना कूडा डेफिनेट गा रावोच्चु चिंतल गणेश नगर बस स्टाप बैक साइड बालनगर लो अयिते गनुक स्टोर अनेदि मनकि लोकेटेड अयि उंदि सारी దీంట్లో వచ్చే టోటల్ గా మనకి 4 కలర్ చార్ట్ ఉందండి ఇంకొకటి వచ్చేసి మనకి యాష్ కూడా ఉందన్నమాట సో మీ కలర్ ప్రకారంగా తీసుకోవచ్చుండి డిటైల్స్ అన్ని డిస్క్రిప్షన్ లో ఇచ్చేసానండి స్టోర్ వి డెఫినెట్ గా మీరు రండి తీసుకోండి మీకు ఏదైతే నచ్చుతుందో అవన్నీ కూడా టైమింగ్స్ వచ్చేసి మార్నింగ్ 10:30 నుంచి నైట్ 8:30 వరకు ఉన్నాయండి ఒక సండే మాత్రమే స్టోర్ హాలిడే అయితే గనుక మరొక డిజైన్ అండి మంచి క్వాలిటీ జార్జెట్ మెటీరియల్ పైన అయితే గనుక మంచి బ్రైట్ రెడ్ కాంబినేషన్ बांदिनी ऑरेंजेस मन के अनक चाला बा कनपड़ती नेक दर सर के अनक इला स्ट्रिप्स ग्रिपिंग पर्पस वे फ्रंट वे चक्कर इलाते स्मोकी स्टाइल अंड क्यूट पफ हैंड्स टाइप मन के शॉर्ट लेंथ स्लीव्स मन की लाइनिंग वे इंटरलॉक स्टिचिंग ब्राइट कलर पैन एंत मंदी उन्ना चक्कर ई कैची कलर अटं कदा सो ई रोज वीडियो के अनक दी चुपचानी 690 रूपीस कजाइन मन की अवेलेबल एल एंड एम साइज़ पैन क्वालिटी चाल बहुत इदे कमी स्मोकी स्टाइल बांदिनी
కాన్సెప్ట్ లో అయితే కనుక దీని డిజైన్ అనేది వచ్చింది. ఇంటర్లాక్ స్టిచ్చింగ్స్ ఉన్నాయి, అలాగే ఎలాస్టిక్ గ్రిప్పింగ్ కూడా చూసుకోవచ్చు. బడ్జెట్ లో మరొక జార్జెట్ కుర్తీ, అట్ ద సేమ్ టైం వెస్టర్న్ లుక్ లో అని కూడా చెప్పుకోవచ్చు అండి. అండ్ ఛానల్ అయితే కనుక సబ్స్క్రైబ్ చేసుకోండి అండి, ఇంకా కూడా చేసుకోకుండా చూస్తున్నట్లయితే కనుక ఇలా డైలీ కలెక్షన్స్ అప్డేట్స్ మనకు వస్తూనే ఉంటాయి. షాపింగ్ అనేది తప్పకుండా మీకు యూజ్ అవుతాయండి. మార్కెట్ లో జస్ట్ ఇట్లా లాంచ్ అయ్యి అమ్మకుండానే మన స్టోర్ లో వచ్చేస్తాయి అన్నమాట. డైరెక్ట్ మ్యానుఫ్యాక్చరర్స్ నుంచి వస్తాయి కాబట్టి చాలా ఫాస్ట్ గా అయితే లేటెస్ట్ కలెక్షన్స్ మీరైతే చూసుకోవచ్చు అండి. నెక్స్ట్ మరొక డిజైన్ అండి, ఇప్పుడు ఇలా బాగా బెలూన్ స్లీవ్స్ తో అయితే కనుక డిజైన్స్ వస్తున్నాయి కదా, ఇంటర్లాక్ స్టిచ్చింగ్ దీనికి కూడా ఉంది. అలాగే మనకైతే కనుక విత్ లైక్రా మెటీరియల్ లైనింగ్ ఉందండి. క్లాస్ కలర్స్ పైన అయితే కనుక మనకి ఇది జార్జెట్ లో వచ్చిందండి. నెంబర్ వన్ క్వాలిటీ, అసలు క్వాలిటీలో పేరు పెట్టాల్సిన అవసరం లేదు. ఇది బ్యాక్ సైడ్ అయితే కనుక డిజైన్ 810 రూపీస్, ఎల్ఎం పైన అయితే కనుక వచ్చింది. ఇక్కడ కూడా మనకి మిడిల్లో అయితే కనుక బార్డర్ ఉందండి. క్వాలిటీ ఒకసారి క్లోజ్అప్ లుక్ చేసుకోండి అండి, మంచి క్వాలిటీ ఉంది. స్మాల్ ఫ్లవర్స్లో అయితే కనుక ఫ్లోరల్ డిజైన్తో వచ్చింది. మిషన్ వాష్కి 1000 వాష్కి గ్యారంటీ, ఇంకా ఎక్కువే తప్ప అసలు తగ్గదండి. మీకు విసుకొచ్చి తీయాల్సిందే, అంత మంచి క్వాలిటీ పని అయితే కనుక మనకి ఇది అవైలబుల్గా ఉంది. దీనిలో ఉన్నటువంటి టోటల్ 3 కలర్స్ నేను ఇక్కడ పెట్టాను, మీకు ఏ కలర్ కావాలంటే ఆ కలర్ తీసుకోవచ్చు అండి. ఎల్ఎం సైజ్ పైన కాస్ట్ విషయానికి వస్తే ఓన్లీ  810 రూపీస్ అండి. అండ్ డెఫినెట్గా మన ఫాలోవర్స్కి నేను ఈ వీడియో షాపింగ్ పర్పస్ హెల్ప్ అయిందని అనుకుంటున్నాను. డెఫినెట్గా నచ్చింది అనుకుంటే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా వీడియో అనేది తప్పకుండా హెల్ప్ అవుతుందండి. ఇది మనకేంటంటే ఇప్పుడు ట్రెండింగ్లో మనకి బాగా ఉన్నటువంటి కార్డ్ సూట్స్ ఒకటి పెట్టానండి. ఇది ఎం సైజ్ ఓపెన్ చేశాను, కొంచెం చిన్నగా ఉందన్నమాట. ఇది నెక్ దగ్గర కూడా మంచిగా వర్క్ వచ్చింది, పాకెట్కి వర్క్ వచ్చింది. అలాగే మస్లిన్ ఫ్యాబ్రిక్ పైన అయితే కనుక ఫ్రంట్ అండ్ దీని డిజైన్ అండి. బాటమ్ కూడా సేమ్ ఫ్యాబ్రిక్ పైన వస్తుంది. ఇప్పుడు బాగా ట్రెండింగ్, కాలేజ్ గోయింగ్ పిల్లలు అయితే ఇక అసలు కార్డ్ సూట్స్ అంటే ఇంకా అసలు చాలా లైక్ చేస్తున్నారు. స్టైలిష్ కావాలనుకునే వాళ్ళకి కూడా ఇది బడ్జెట్ రేంజ్లో మరొక డిజైన్. అలాగే దీనికి వచ్చినటువంటి హిప్ బెల్ట్ అండి, గ్రిప్పింగ్ పర్పస్, టై చేసుకుంటున్నారు స్టైలిష్గా. అసలు బయటకు వెళ్తే అంతా ఇవే ఉన్నాయి మార్కెట్లో. నెక్స్ట్ అయితే కనుక సేమ్ కలర్ ఫ్యాబ్రిక్ రామా గ్రీన్ కూడా చాలా బాగుందండి. క్లాస్ కలర్ మనకి ఇది, సైజెస్ అవైలబుల్గా ఉన్నాయి. ఎల్ఎంఎక్స్ అండ్ డబుల్ ఎక్స్ఎల్ సైజ్లో అయితే కనుక మనకి ఇది లేటెస్ట్గా వచ్చినటువంటి కార్డ్ సూట్స్. కార్డ్ సూట్స్ ఇంకా చాలా ఉన్నాయండి, ఇదనే కాదు మనం డైలీ అప్డేట్స్ పైన అయితే కనుక నేను మీకు చూపిస్తూనే ఉన్నాను వన్ బై వన్గా. మీకు ఇందులోంచి ఏదైతే కావాల్సి అనుకుంటారో మీ సైజ్ వైజ్గా తీసుకోవచ్చు అండి. అండ్ ఇదైతే కనుక మనకి అఫ్ఘానీ స్టైల్ 2-పీస్ కాన్సెప్ట్ సెట్ అండి, చాలా బాగుంటుంది. ఇది కూడా పేస్టల్ కలర్ మస్లిన్ పైన ఏలైన్ కట్ స్టైల్లో అయితే కనుక కట్ అనేది వస్తూ కాలర్ నెక్తో అయితే కనుక వచ్చిందండి. ఆఫీస్ వేర్కి వాటికి చాలా బాగుంటుంది. డిఫరెంట్ పీస్ యాక్చువల్గా ఇది, ఇంకా మీరు ఎక్కడ కూడా చూసి ఉండరు బయట మార్కెట్లో కానివ్వండి, ఎవరు ఏ షాప్లో కానీ, ఎందుకంటే చాలా లేటెస్ట్ పైన అయితే కనుక దీని డిజైన్ వచ్చింది. ఫ్రంట్ వచ్చేసి కాలర్ నెక్తో పాటే అవుట్లైన్ లేస్ తీసుకుని అయితే కనుక మిడిల్ పార్ట్ని హైలైట్ చేశారు గోటా లేస్తో అయితే కనుక. మంచి క్వాలిటీ ఉందండి, ఇది కూడా రఫ్ అండ్ టఫ్ డెఫినెట్గా యూజ్ చేసుకోవచ్చు. సైజెస్ అవైలబుల్గా ఉన్నాయి. ఆఫ్ఘానీ స్టైల్ ఇప్పుడు అందరికీ ఐడియా ఉంది కదా, లైక్ ఇక్కడ మనకి బాటమ్ దగ్గర అయితే కనుక ఇట్లా కూర్చునేది వచ్చేసేదాన్ని. సింగిల్ కలర్ బేస్ పైన మనకి సైజులో వచ్చినటువంటి డిజైన్, సేమ్ మనకి టాప్ అండ్ బాటమ్ రెండు కూడా సేమ్ క్లాత్ కలర్లో అయితే కనుక ఉంటాయి. బాటమ్ కూడా మనకి మస్లిన్ బేస్ పైన వచ్చింది. కనుక మరొక డిజైన్ అండి, వైన్ కలర్ పైన అసలు ఆలియా కట్ చాలా బాగుంది. ఇది మనకి కుర్తీ అండి. సో మనకైతే ఈ ప్రింట్ బాగా హైలైట్ అయ్యేటువంటి ఆనియన్ పింకిష్ కాంబినేషన్ వైన్ పైన చాలా బాగా కనబడుతుంది. ఇది ఫ్రంట్ అండ్ బ్యాక్ అండి, క్వాలిటీ కూడా చాలా బాగుంది. బడ్జెట్ రేంజ్లో 3-పీస్ కాన్సెప్ట్ ఆలియా అండి. క్లోజప్ లుక్లో ఒకసారి చూసుకున్నట్లయితే రియల్ మిరర్ వర్క్, అలాగే మీరు ఆ ఫ్యాబ్రిక్ క్వాలిటీ కూడా చూసుకోవచ్చు. సో చాలా బాగుంది. ఇది కూడా మొత్తం అంతా కూడా జరీ వీవింగ్లో, ఇదంతా కూడా రియల్ మిరర్ వర్క్లో వచ్చింది. కాస్ట్ ఓన్లీ 1090. అలాగే దీనికి కాటన్ దుపట్టా వచ్చింది. చందేరిలోనే మనకైతే కనుక దీని బాటమ్ విత్ లైనింగ్తో ఈ విధంగా ఫ్రీ సైజ్లో వచ్చిందండి. మీ సైజ్ వైజ్గా అయితే కనుక ఆర్డర్ అనేది ప్లేస్ చేసుకోవచ్చు. అండ్ ఇదైతే కనుక బాటమ్, సో ఈ రెండు కలిపి మనకి కుర్తీ అండ్ బాటమ్ కదా, ఇది దుపట్టాతో కలిపి 3-పీస్ సెట్ అండి. కాటన్ బేస్ పైన వచ్చింది. దీన్ని కూడా మీరు వేరే వాటికి మళ్ళీ వాడుకునేలాగా అయితే కనుక ఉందండి. మంచి కలర్ చాట వేస్తే కనుక మనకి లుక్ అనేది ఈ విధంగా వస్తుందండి. స్క్రీన్ షాట్ చేసుకోండి, మీకు ఏదైతే కావాలనుకుంటున్నారో దాని ప్రకారంగా మీరు ఆర్డర్ అనేది ప్లేస్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ అయితే కనుక మనకి మరొక డిజైన్, మల్ కాటన్ బేస్ పైన వచ్చినటువంటి డిజైన్. అండ్ ఇదైతే కనుక లైనింగ్తో వచ్చేసింది. ఆలియా కట్ నెక్ బేస్ పైన అయితే కనుక వచ్చిందండి. బ్యాక్ సైడ్ కూడా మనకి గ్రిప్పింగ్ పర్పస్ డోరీస్ వచ్చిన్నాయి. అండ్ సైజ్ విషయానికి వస్తే ఇది ఎల్ అండ్ ఎం సైజ్ పైన అయితే కనుక అవైలబుల్గా ఉందండి. ఇది ఇట్లా మనకైతే కనుక గ్రిప్పింగ్ డోరీస్. అండ్ కాస్ట్ విషయానికి వస్తే 810 రూపీస్ అండి. వైట్ అండ్ బేబీ పింక్ కాంబినేషన్ పైన అయితే కనుక వచ్చింది. ఇది లైనింగ్ అండ్ కింద దామన్ పార్ట్లో కూడా వచ్చేసి అయితే కనుక లేస్ అనేది హైలైట్ చేశారు, హ్యాండ్ కూడా హైలైట్ చేశారండి. సో మంచి క్వాలిటీ మల్ కాటన్ బేస్ పైన అయితే కనుక దీని డిజైన్ వచ్చింది. అండ్ ఫ్రంట్ పార్ట్ అంతా కూడా మనకి ఇది థ్రెడ్ వర్క్ అండి, ఎంబ్రాయిడరీ వర్క్. అక్కడక్కడ మనకి స్మాల్ సైజ్తో అయితే కనుక మిరర్ వర్క్ అనేది చేశారు. వీ కట్లో అయితే కనుక వచ్చింది. ఇప్పుడు ట్రెండింగ్ మొత్తం అంతా కూడా బాలీవుడ్ స్టైల్. ఇది మనకి వీ నెక్ షేపు, ఇది కింద డిజైన్ అండి. ఓవరాల్గా కుర్తీ లుక్ ఇది. మీ సైజ్ వైజ్గా అయితే కనుక పర్చేజ్ అనేది చేసుకోవచ్చు అండి. అండ్ నెక్స్ట్ మరో డిజైన్ చూసుకున్నట్లయితే కనుక ఇది కూడా బడ్జెట్ రేంజ్లో ఓన్లీ 640.
ఓన్లీ 640కి అయితే కనుక మీకు మంచి కుర్తీ వస్తుంది. జార్జెట్ కుర్తీ విత్ లైనింగ్ తో మొత్తం అంతా కూడా కాంట్రాస్ట్ కాంబినేషన్ వైన్ కి వైట్ కలర్ థ్రెడ్ తో అయితే కనుక ఫ్రంట్ అండ్ బ్యాక్ లుక్ లో ఈ విధంగా ఉందండి. సైజ్ విషయానికి వస్తే మనకి ఇది ఎక్సలెంట్ డబుల్ ఎక్సెల్ సైజ్ లో, సారీ ఇది డబుల్ ఎక్సెల్ సైజ్ మాత్రమే అవైలబుల్ గా ఉంది. ఇది ఓవరాల్ గా అయితే కనుక లుక్ ఇది కింద వచ్చేసైతే కనుక ఇట్లా మనకి ప్రిల్ వస్తుందండి విత్ లైనింగ్. ఓన్లీ కాస్ట్ 640 రూపీస్ లో అయితే కనుక మనకి ఇది 3x4 హ్యాండ్ తో డిజైన్ డీటెయిలింగ్ అయితే ఈ విధంగా ఉందండి. వైట్ కలర్ సింపుల్ గా ఏదైనా షిఫాన్ది మీరు మ్యాచింగ్ చేసుకున్నా కూడా సో రెడీ టు వేర్ కాన్సెప్ట్ లో తీసేసుకోవచ్చు. 640 రూపీస్ డబుల్ ఎక్సెల్ కి మంచి కుర్తీ అండి. సో ఇలా ఉంటాయండి కలెక్షన్స్ అన్నీ కూడా. డెఫినెట్గా మీరు స్టోర్ విజిట్ అవ్వండి. ఎవరైనా తీసుకోవాలనుకుంటే కనుక అసలు మిస్ చేసుకోవద్దు. మంచి మంచి కలెక్షన్స్ ఉన్నాయి. గరారా షరారా అన్నీ కూడా మనకి ఇప్పుడు ఉన్నటువంటి ఆఫ్ఘానీ ఆలియా కట్స్ అలాగే కార్డ్ సూట్స్లో ఇది 3-పీస్ కాన్సెప్ట్ సెట్ అండి. ఇదైతే కనుక పైన టాప్ లుక్ ఇది గరారా స్టైల్. నేను ఓపెన్ చేసి డీటెయిల్గా చూపిస్తాను. దీనిలో టోటల్గా 2 కలర్స్ ఉన్నాయి. ఇప్పుడైతే కనుక నేను ఓపెన్ చేశాను ఎల్లో. ఇదైతే కనుక మనకి నెటెడ్ దుపట్ పైన అయితే కనుక దీనికి వచ్చినటువంటి నెక్ డిజైన్ దుపట్టా అనమాట. సో వేసుకుంటే మనకి డీటెయిలింగ్ అనేది ఇలా ఉంటుంది. ఎల్ఎం సైజ్ పైన అయితే కనుక ఇది అవైలబుల్గా ఉంది. కంప్లీట్ పార్టీ వేర్ అండి. ఇది దీని బాటమ్ కూడా మనకి ఏంటంటే లుక్ లైక్ స్కర్ట్లా ఉంటుంది అనమాట. కానీ కంప్లీట్ గేరా పలాజో పైన అయితే కనుక చాలా బాగా వస్తుందండి. ఇది సాఫ్ట్ రాసిల్క్ మెటీరియల్ పైన అయితే కనుక ఉంటుంది అనమాట. చాలా ఫ్లెక్సిబుల్ ఉంటుంది. ఫుల్ గేరా అచ్చంగా మనం స్కర్ట్ వేసుకున్నామని అనుకుంటారు అనమాట ఎవరైనా. ఇది ఫ్రంట్ హిప్ మాట అండి. బ్యాక్ సైడ్ కూడా గ్రిప్పింగ్ విత్ లైనింగ్తో మనకి 3-పీస్ కాన్సెప్ట్లో వచ్చినటువంటి పార్టీ వేర్ సెట్ అండి. దీనిలో మనకి టోటల్గా 2 కలర్స్ ఉన్నాయి. మీకు ఏ కలర్ కావాలంటే ఆ కలర్ ప్రకారంగా తీసుకోవచ్చు. స్క్రీన్ షాట్ చేసుకోండి మీకు ఏదైతే కావాలనుకుంటున్నారో. ఒకటి వచ్చేసి గ్రీన్ కలర్ అవైలబుల్గా ఉంది. ఇదైతే కనుక ఇది 3-పీస్ సెట్ అండి. సైజెస్ మాత్రం 2 ఉన్నాయి. కాస్ట్ విషయానికి వస్తే 1,990 రూపీస్లో ఉందండి. మంచి డిజైన్స్ అన్నీ కూడా మీకు ఏది కావాలంటే దాని ప్రకారంగా. అండ్ ఈరోజు మన ఎపిసోడ్కి అయితే కనుక లాస్ట్ తీసుకోబోతున్నాము. సో ఇప్పుడు నేను ఏదైతే వేసుకున్నానో సేమ్ యాజ్ ఇస్ క్యాటలాగ్ అనమాట. విత్ క్యాన్తో లైనింగ్తో మనకి ఈ డిజైన్ డీటెయిలింగ్ అనేది ఈ విధంగా వచ్చింది. విత్ దుపట్టాతో ఇలా ఉంటుందండి. సో లావెండర్ కలర్ కాంబినేషన్ పైన అయితే కనుక మనకి ఇది అవైలబుల్గా ఉంది. హ్యాండ్స్ దగ్గర కూడా మనకైతే థ్రెడ్ వర్క్లో అయితే కనుక వచ్చిందండి. హ్యాండ్స్ మీద కూడా మంచి కట్ వర్క్ డీటెయిలింగ్ అయితే ఇచ్చారు. అలాగే అటాచ్డ్ హిప్ బెల్ట్ దీనికి ఆల్రెడీ డిజైన్ చేసేసి అయితే కనుక ఇచ్చారనమాట. మొత్తం అంతా కూడా బటన్స్ అనేది ఈ విధంగా ఉన్నాయి. ఇది బ్యాక్ సైడ్ డిజైన్ అండి. చాలా బాగుంటుంది. క్లాస్ కలర్ యాక్చువల్గా ప్రజెంట్ మార్కెట్లో రన్నింగ్ కలర్ కాంబినేషన్ చెప్పాలంటే 2-పీస్ కాన్సెప్ట్ సెట్ అండి. కాస్ట్ విషయానికి వస్తే మనకి ఇది 790. ఎల్ఎంఎక్స్ఎల్ అండ్ డబుల్ ఎక్సెల్ సైజ్ పైన విత్ గ్రిప్పింగ్ డోరీస్ కూడా ఈ విధంగా వచ్చాయి. ఇవన్నీ కలెక్షన్స్ నేను మీకు నచ్చాయని అనుకుంటున్నాను. మరో మంచి కలెక్షన్స్తో మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ. టేక్ కేర్. హ్యాపీ షాపింగ్.